তুমি এক ওয়াহিদ লা শরীক, তুমার শরীক মুসলমান ঘরো জন্ম নিছো, মুসলমান হিসাবে কবুল করছো, ইমান স্বরূপ করছো, এর লাগি তুমার দরবারো লাখ লাখ শুকরিয়া। আল্লাহ, তুমি চাইলে আমারে বেদ্বীনর ঘরো অইতায় পারতায়, আল্লাহ, তুমি আমারে জালিমর ঘরো অইতায় পারতায়, আল্লাহ, আমারে তুমি জীবজন্তু বানাইয়া পয়দা করতায় পারতায়, শুকর মেকুর বানাইয়া পয়দা করতায় পারতায়, এর লাগি আমারে মানুষ কুলো দিছো, ইসলামর মধ্যে দিছো, এর লাগি তুমার লাখ লাখ শুকরিয়া আদায় করি আল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরা সমস্তরে দোয়ার পয়লা আল্লাহর বয়ান, আল্লাহর তৌফিক দেউক আল্লাহ। এর বাদে নবীর দুরূদ সালাম। আল্লাহ নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে আমরা থাকি লাখ লাখ কোটি কোটি দুরূদ সালাম পৌঁছাই দাও। নবী অকল আছইন, তারা বহু আম্বিয়া কেরাম, নবী অকলর আম্বিয়া কেরাম, যত নবী অকল আছইন, তারার দরজারে বুলন্দ করি দাও, তারার রূহ পাকর উপরে আমরা অসংখ্য দুরূদ আর সালাম পৌঁছাই দাও। এর বাদে সাহাবায়ে কেরামর স্তর, আয় আল্লাহ, সাহাবায়ে কেরাম আপনারে দেখছইন, আপনার উপরে ঈমান আনছইন, আপনার সহযোগিতা করছইন, তারার দরজারে বুলন্দ করি দাও, তারার কবর শরীফরে জান্নাতের সরবাগ বানাইয়া দাও। আল্লাহ পাকে তারার উসিলায় আমরারে দাও। এর বাদে শুহাদা অকল, যারা গিয়া দ্বীনর লড়াইতে শহীদ অইছে, তারার উপরে দুরূদ ও সালাম দাও আল্লাহ, তারার দরজারে বুলন্দ করিয়া দেও, তারার কবর অকলরে জান্নাতে ফেরদৌসর বাগ দেও, তারা জান দিয়া, মাল দিয়া, রক্ত দিয়া ইসলাম রক্ষা করিয়া আল্লাহ, তারার কবর খানরে জান্নাতে ফেরদৌসর বাগ বানাও। ওলা কইতে কইতে আইতে আইতে মা অকলর গেছে আইতে। আমরা মাইরে মাফ করো, বাবারে মাফ করো, দাদারে মাফ করো, দাদিরে মাফ করো, নানারে মাফ করো, নানিরে মাফ করো, মাফ করো, মাফ করো। আত্মীয় স্বজন আরো বেশি ফুফু, নানা, চাচা, যত আছইন, দুনিয়ার জমিন ওরা রিশতাদার, সমস্ত মাফ দিয়া দেও। কবুল ইমানদার মানুষর হক, ইমানদার মানুষর হক। আইজ যদি আপনে খবর পাইন, আপনার ফলানা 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 এক সিলসিলা, এক সিলসিলা, এক খুশখবরি আমার মনে খুশ অইব। এতে হেন একটা সম্পর্ক তুমার লগে আছে, হেন একটা। এর লাগি আরে ভাই মুসলমান অকল, দোয়ার সময় এই সমস্ত আমরার লাগি জরুরি, আমরার লাগি জরুরি। আল্লাহ পরওয়ারদিগারে আলমে দোয়া তাড়াহুড়া না, নবীজিয়ে ফরমাইছইন, "الدعاء مخ العبادة।" দোয়া অইলো ইবাদতর মগজ, ইবাদতর মগজ। আমরা ধীরে স্থিরে আল্লাহর কাছে দোয়া করতাম, কান্দিবার বাম করতাম, কান্দা নাই রে, কান্দিবার লাগি আমরা ছল চাতুরি করতাম। আল্লাহ দেখতে আমার বান্দায় কান্দিতে পারে না, তবু হে চেষ্টা করে। আল্লাহ পাক পরওয়ারদিগার ইলাখান অবস্থায় দেখলে বড় জোর তান দয়া লাগে, মায়া লাগে, মেহেরবানি লাগে। আল্লাহ রব্বুল ইজ্জতে কালামে মজিদের মধ্যে ফরমাইতা, "ادعوني أستجب لكم।" তুমার জন্য আমি দোয়া করবার অধিকার, তুমি যেন আমার কাছে বেশ বেশ করি দোয়া করো। ধরে আয়াতে কারিমার সামনে রাখিয়া আমি আমার মধ্যে রাখলাম। আল্লাহর নবী কইছইন, ও নিসবতে আমি কইছি, হাজারো দুরূদ, হাজারো সালাম, নাফরমানরে যদি তুমি দেও আশীর্বাদ, দুনিয়ার কেউ নাই করে প্রতিবাদ। নেককাররে যদি তুমি দুজখ করো দান, সওয়াল করার কেউ নাই, তুমি শক্তিমান। গুনাহগাররে যদি তুমি বেহেশত করো দান, দিতে তুমি দিতে পারো, তুমি যে রহমান। নিজ গুণে মাফ করো দুনিয়ার সবারে, তোমার পিয়ারা বন্দা নবীজির খাতির, তোমার পিয়ারা বন্দা আম্বিয়ার খাতিরে। নবীজি হাজার হাজার লাখ লাখ অগণিত অসংখ্য দুরূদ আর সালাম দিয়া দোয়া না করলে দোয়া কবুল অয় না। নবীজির উপরে দুরূদ সালাম না দিয়া দোয়া করলে এই তুমার দোয়া ইখান আসমানর জমিনর মাঝে লটকান থাকে। আইজ পর্যন্ত আমরা মুসলমান বলতে জানি না। নবীজির উসিলা লইয়া পয়লা দোয়া করা যায়। যাই হোক, এরপরে গিয়া নিজে আল্লাহরে গিয়া কইতা, "তুমি অউ আল্লাহ, যে আল্লাহ দুনিয়ার গুনাহগার নাফরমান মাফ করি দিলাও, তুমার কাছে সওয়াল করতে পারতো নায়, কিতা লাগি নাফরমান তুমি মাফ করি দিলায়? তুমি নাফরমান কিতা লাগি এখানে করলায়?" বুঝছেন? আল্লাহ সর্বশক্ত, তান ইচ্ছা অইছে, তান ইচ্ছা অইছে, তান সওয়াল করবার কেউ নাই। আর দুনিয়ার গুনাহগার সবচেয়ে বেকুব, ওগুন যদি আল্লাহ মাফ করি দিলায়, তবু তান ইচ্ছা, তান সওয়াল করবার ক্ষমতা নাই, তান ইচ্ছা অইছে। আর যদি নেককার যদি দুজখো দিলায়, আর নেকি করতে করতে ও আসমান জমিনে বই রইছে তার নেকি দিয়া। এর বাদে যখন আল্লাহ তুমি দুজখি, তবু আল্লাহ, ই আল্লাহ, আল্লাহ, ই আল্লাহ তান আল্লাহ। আল্লাহ সমকক্ষ কেউ নাই, সমতুল্য কেউ নাই, তান শরীক সুবাদার কেউ নাই, আল্লাহ কারো মুখাপেক্ষী নাই, আল্লাহ একক, আল্লাহ নাই, এর লাগি আল্লাহরে সওয়াল করবার ক্ষমতা নাই। قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। আল্লাহর বর্ণনা আছে অউ সূরার মাঝে। আল্লাহর বর্ণনা অউ সূরার মাঝে, ও নবী, তুমি কও, তারা তুমারে জিকাইতা, তুমার আল্লাহ কিলা, তুমার আল্লাহ কিলা? ও সাহাবী অকল, তুমার আল্লাহ কিলা? ও নবী, তুমার আল্লাহ কিলা? সোনার নি, রূপার নি, পিতলর নি? আল্লাহর বাপ করবো, আল্লাহর আওলাদ করবো, অতা জিকাইলা কাফির, মুশরিক, বেদিন অকলে, জালিম। আল্লাহ পাকে জানাই দিলা, ও নবী, তুমি কও, قل هو الله أحد। ও নবী কও, আল্লাহ এক, আল্লাহ এক, الله الصمد, আল্লাহ কারো মুখাপেক্ষী নাই, আল্লাহ কারো সাহায্যকারী নাই, আল্লাহ তুমার গিয়া করবেন না, আল্লাহ কারো মুহতাজ না, বাহ্য। ولم يكن له كفوا أحد। আল্লাহ সমকক্ষ, সমতুল্য কেউই নাই, কেউই নাই। সাহাবায়ে কেরামে প্রত্যেক, ইয়া রাসূলুল্লাহ, আপনার ফলানা সাহাবী ইমামতি করবার সময় কেরাত পড়ার বাদে কুল হু আল্লাহ লগে পড়ইন। তাইন দেখাইলা, তুমি ওবা দিয়া আছান, কিতা লাগি কুল হু আল্লাহ লগে পড়ো? এইন কইলা, ইয়া রাসূলুল্লাহ, আল্লাহর বর্ণনা ই সূরার মাঝে, এর লাগি আমার বড় মায়া লাগে, এর বড় আমার বড় মায়া লাগে, আমি এর লাগি সূরারে পড়তে ভালা পাই। তাইন কইলা, আয় সাহাবী, আল্লায় তুমারেও ভালা পাইন, যাও, আল্লায় তুমারেও ভালা পাইন, যে আল্লাহরে ভালা পায়, আল্লায় তারে ভালা পাইন। যারা কুল হু আল্লাহ সূরারে পড়িবা, তারার লাগি ওয়াজিব অই যায় জন্নতো যাওয়া। কও সুবহানাল্লাহ। এক সাহাবী মদিনার মসজিদর মধ্যে কুল হু আল্লাহ সূরা পড়িলা, নবীজিয়ে হুনলা, হুনার বাদে ওয়াজিব অই গেছে, ওয়াজিব অই গেছে, ওয়াজিব অই গেছে। তিনবার কওয়ার বাদে আরেক সাহাবী জিগাইলা, ইয়া রাসূলুল্লাহ, কুনতা বুঝলাম না, আপনে ওয়াজিব অই গেছে, ওয়াজিব অই গেছে, ওয়াজিব অই গেছে, তিনবার কইলা, কিতা ওয়াজিব অই গেছে, কউক্কা চাইন। বলে, আয় সাহাবী, তে হুনছো না নি? অউ যে সাহাবী সূরা আহাদ, কুল হুয়াল্লাহু আহাদ, সূরা ইখলাস পড়িয়া আনি গেছইন, তান লাগি জন্নত ওয়াজিব অই গেছে। বলে, ইয়া রাসূল, আমি দৌড়িয়া দিতাম নি, তান খবর কইতাম নি গিয়া? বলে, তুমি কুনতা কইও না, আল্লাহর গেছে তার নাম নথিভুক্ত অইছে। সুবহানাল্লাহ। অত সওয়াব জানার বাদেও ইগু তুমার কেমনে চর্চা অইতো নায়? অলা খানকায় আমল করি মারতে, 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 মারতে তুমার ফাত্তর খাবার আছাড়তে আছাড়তে অলা যায়, ফাত্তরগু সাফ অই যায়। অলা হুনতে হুনতে কলব সাফ অই যিবো, অগুর আমল অইবো, অগুর চর্চা অইবো। আল্লাহ পাক পরওয়ারদিগারে আলম নবীজির দুরূদ সালাম মিলিয়া সমস্ত আম্বিয়া কেরাম, সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, মাশায়েখে কেরাম, সমস্ত উসিলা লইয়া মা বাবার লাগি দোয়া করিয়া, এর বাদে আল্লাহর গেছে আমরা খুঁজিতাম, আয় আল্লাহ, আমরারে যে ইমানদারর দৌলত দিছো, এর লাগি লাখ লাখ শুকরিয়া। এর বাদে সকালে 100 বার, বিকালে 100 বার সূরা ইখলাসের আমল করতাম। আমল না করলে হুনিয়া কুনু লাভ অইতো নায়। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতা, তুমি তো হুতিবার আগে কোরআন শরীফ তিন ভাগর এক ভাগ আমল করি হুতো। আয় ফাতিমা, কোরআন শরীফ তিন ভাগর এক ভাগ আমল করি হুতো। ইয়া রাসূলুল্লাহ, হাফিজ সাব অকলে তুমার গিয়া 10 পারা পড়িতে বহুত সময় লাগে, আমি কিলাখান হুতিবার আগে এই 10 পারা তিলাওয়াত করি হুতিমু? ইয়া রাসূলুল্লাহ, ইটা তো সম্ভব নায়। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইলা, ফাতিমা, সূরা ইখলাস একবার তুমি পড়িলাও, একবার পড়লে 10 পারার সওয়াব অইবো। সুবহানাল্লাহ। দুইবার পড়লে 20 পারার সওয়াব অইবো, তিনবার পড়লে 30 পারার সওয়াব অইবো, পুরা এক খতমর সওয়াব অই যাইবো। সুবহানাল্লাহ। আরেক হাদিসর মধ্যে নবীজি ফরমাইতা, ও সাহাবী অকল, 10 বার সূরা ইখলাস, কুল হুয়াল্লাহ সূরা তুমি তাইন পড়ো, 10 বার পড়িলে তুমার তুমার লাগি জন্নতর মধ্যে একটা বালাখানা বনবো, জন্নতর মধ্যে তুমার দখল অইবো, জন্নতর মধ্যে জায় ঠিকানা অইবো, ওলা একটা দালান বানানি অইবো, বিল্ডিং বানানি অইবো। দুনিয়ার কুনু মানষে কল্পনা করতে পারতো নায়, কুনু ইঞ্জিনিয়ারর ব্রেইনো আইতো নায়, কুনু টেকনিশিয়ানর ক্ষমতা অইতো নায়, কইতে পারতো নায়। ওলাখান একটা বালাখানা বানানি অইবো। না চউখে দেখছে, না কানে হুনছে, না দিলে কুনুদিন চিন্তা করছে, এত সুন্দর বালাখানা পাইবা। বলে 10 বার কুল হুয়াল্লাহ সূরা পড়িলে, ও সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলমে, আমরা সকালে 100 বার, বিকালে 100 বার সূরা ইখলাস পড়িয়া, বাজান, দাদা, দাদি, নানা, নানা, তৌফিক। মৌলানা তাহের, আমি জিগাই তান বাড়ি। তুমার গিয়া কইতরা, মরার আগে তান ফুয়া মোহাম্মদরে ডাকিয়া আনি কইতরা, তুমি লেখো, দুইটা লাইন লেখো। তুমি লেখিয়া, আমি মারা যাওয়ার আমার হিতানের মধ্যে, আমার লেখিয়া এই তুমি থইও। বন্ধু ক্ষণেক দাঁড়িয়ে মোর কবরের পাশে, খোদাকে বলিয়া ক্ষমা দেও দাসে। দু চারটি আয়াত উপহার, তোমার চরণে মিনতি আমার। বন্ধু ক্ষণেক দাঁড়িয়ে মোর কবরের পাশে, খোদাকে বলিয়া দাও ক্ষমা দেও দাসে। দু চারটি আয়াত দিও উপহার, তোমার চরণে মিনতি আমার। সুবহানাল্লাহ। এনে কইতে লেখিয়া তো আমার হিতানি, তা ও বন্ধু, যাইন যাও ফুতি, এনে বন্ধু ডাকিয়া কইতা, দোস্ত ডাকিয়া কইতা, ভাই তুমি হুনো, ক্ষণেক দাঁড়িয়ে মোর কবরের পাশে, আমার কবরের ধারে তুলা হতো, তুমি দাঁড়া, হতো, হতো, উবা তুমি, উবা ইয়ারি কিতা করো জানো নি? ক্ষণেক দাঁড়িয়ে মোর কবরের পাশে, খোদাকে বলিয়া দাও ক্ষমা দেও দাসে। আল্লাহর কাছে কইও, আল্লাহ তুমার বন্দারে তুমি মাফ করি দেও, আল্লাহ তুমার বন্দারে তুমি নাজাত দেও, আল্লাহ তুমার বন্দারে তুমি মুক্তি দেও, আল্লাহ তুমার বন্দার কবররে জন্নতে ফেরদৌস বানাইয়া দেও। দু চারটি আয়াত দিও উপহার, আর দুই চারটা আয়াত পড়িও, কুল হুয়াল্লাহর সূরা পড়িও, চাইর আয়াত সূরা, দুই চারটা আয়াত পড়িয়া দিও উপহার। তোমার চরণে মিনতি আমার, তোমার পাক ধরি কইয়ার, আমার অনুরোধ, ও কামটা তুমি করিও, আমার কবরো দাঁড়ি তুমি যে সময় যাইবা রে ভাই। এর লাগি কবরর মহতার কত কিতাবে লিখিছইন, কত বড় বুজুর্গ মানুষ, কত ওলি আল্লাহ মানুষ। এর বাদে মরণর বাদে ডর আছে, ডর আছে, ডর আছে। আল্লাহ পাক পরওয়ারদিগারে আলমে এমন ধরে খানকাই রাইত, বড় বড় মূল্যবান রাইত, বৃহস্পতিবার দিন কত রাইত অইলো শুক্রবার রাইত। এই রাইত আল্লাহর কাছে বড় জবর প্রিয়, শুক্রবার দিন বড় জবর প্রিয়, শুক্রবার রাইত বড় জবর প্রিয়। এই আল্লাহ আল্লাহ রাইত, জিকিরর রাইত, দোয়ার রাইত। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরা খানকায়ে ইসলামিয়ার কবর খানতা নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো মদিনা মুনাওয়ারাত পৌঁছাই দেউক, আল্লাহুম্মা আমিন। আমরা অসংখ্য অসংখ্য লাখ কোটি দুরূদ ও সালাম নবীজির খেদমতো পৌঁছাই দেউক, আল্লাহুম্মা আমিন। নবীজির উসিলায় আমরা আল্লাহ পাক পরওয়ারদিগারে আলমে মরজুল মউতর সময় কলিমা লা ইলাহা ইল্লাল্লাহ নসিব ফরমাউক, আল্লাহুম্মা আমিন। আমরা কিছু মানুষ মারা যাইবার সময় আমরা মনে করো বেটা মানুষ না কলিমা তো করি, বেটা মানুষ না বা হয়তো কলিমা তো বুঝেই যাইতে কেউ না, তো বাজার হয় হয়। না, না, বেটাইন বেটিন যাইন তারও যাবো, বেটাইন বেটিন যাইন তারও, লাক্কিনু মাউতাকুম লা ইলাহা ইল্লাল্লাহ। যখন মানুষর মুমূর্ষু অবস্থা আইবো, মরজুল মউতর অবস্থা আইবো, তখন তোমার এই আল্লাহর বান্দারে তলকিন দেও, কিতা দেও? লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ পর্যন্ত হাদিস শরীফ বলা, হাদিস শরীফ লা ইলাহা ইল্লাল্লাহ পর্যন্ত স্টপ, মুহাম্মদ রাসূলুল্লাহ নাই। ওই যে এই সময় মানুষর জানোর সদমা, ঘরর মায়া, তোমার বিবির মায়া, আওলাদর মায়া, নাতির মায়া, এর দিকে জানোর সদমা, এই শরীর থাকি, বডি থাকি জানে দৌড়াইবো, দৌড়াইতো মাথা ওর চক্কর দিব, দৌড়াইবো, আজরাইলে দৌড়াইতে চাইবো। এক মানুষ যদি, এক বেটি মানুষ, এক বাড়ি থাকি এড়াই আছে, ফিরি ফিরি চায়, তার ঘরর লগে তার মায়া আছে, বান্দা ঘরর লগে তার মায়া আছে। এ নাই, বেটিকে নাই হয়ে গেছে, কদিন তো বোনের বাড়ি, মইর বাড়ি, নানি বাড়ি, ও বাড়ি থাকি আইতে সময় 10 দিন, 12 দিন ধরে যায়, মায়া হয়ে যায়, ফিরি ফিরি চায়। তো ওলাখান এই বডির মধ্যে 60 বছর, 70 বছর জানি বুড়িছে, একবারে এই যে চায় না, মায়া হয়ে যায়, এই জানে দৌড়াদৌড়ি করে, ধরা দেয় না। দৌড়াদৌড়ি করে ধরা দেয় না, এর লাগি তুমি খালি কইতায়, লাক্কিনু মাউতাকুম লা ইলাহা ইল্লাল্লাহ। আল্লাহর বান্দা কও কইও না, নানাজি কও কইও না, দাদাজি কও কইও না। এই সময় শয়তানেও তোমার গিয়া মায়ার মাঝে রূপ ধরিয়া আইয়া আরিয়া, হে কয় তার কলমা বল। হে আইয়া আরিয়া, তোমার গিয়া আরিয়া তার কলমা বুঝায়। ই সময় খুব কইবার নিয়ম নাই, খালি হুনাইতায়। দাঁড়ো বইয়া আগে কইতায়, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। যদি মুখ লাড়ইন বা তুমার আইডিয়া বেশি নয়, কইলিছইন, আর মাতিয়া আর কইও না, আর কইও না। এবার উফ, আহ, ইস, আস কইলে না, এবার ফিরাউরি না, এই কলমা গেছে, এই কলমা ক্যান্সেল অই গেছে। শেষ কলমা অইছে না। এবার কও, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। হ্যালো, তোমার আমি যে মানুষরে আসান কইছি, ইসলাম কঠিন নায়, ইসলাম সহজ জিনিস। তুমার গিয়া বাবরে কওয়ার লাগলে, এই মইয়তর কষ্ট অইবো, অতখান নিয়ম নাই, অতখান কও। বউত মানষে জানইন না, আমার হকলর দাদি মারা যাইবার সময়, আর দাদু কলিমা শাহাদত পড়তে পড়তে আমি মনে মনে করি, তুই জিতে আমার হইতে পারতে, কিন্তু মোটা হইতে পারতে। বুঝছেন? আর আমার দাদারে তুই হকলর বই, আমার দাদা করে তো বই তুই, তাই মারা রাজি করো, তাই হকলর বই তুই, আর মরার খবর দেওয়া পর্যন্ত তাই না ডাকতে। ইতা ওরা এখন জানতা না কুনতা, বুঝছেন? বিলকুল পারে না ইতা। সারা জীবন অনকে খাইলায়, সারা জীবন অনকে রইলায়, মরবার সময় বেটি, বেটা যাচ্ছে না, বেটারে বেটি যাচ্ছে না, ইতা কেনে পাইলে, ইতা পারে না কুনতা। বেটায় বেটি রাখতে পারে, বেটিও বেটা রাখতে পারে, ইতা আরে ভুল জিনিস আমাদের, এই ভুল রেওয়াজ কখনো পর্যন্ত হইছে। আমার নানি মারা যাওয়ার বাদে, আমার নানি জি মারা যাওয়ার বাদে, আমার নানা ছাত্রী আগে আগে গেছে। তোমার জনাজার আগে আগে গেছে। আফতার আলী মসজিদ বাজার পানি মারি দিছে। ও হাটা 3-4 মাসর বাড়িত গেছে না, মন পানি করে আইছে। তাইন আগে আগে আইছে। বুঝছো নি? আর তো তাইন দেখতে হচ্ছে। বুঝছো নি? দেখা মানে না। আল্লাহ জমানা গেছে, দেখা মানে না। বুঝছো নি? মরার বাদে বিয়া গেছে গিয়া, বিয়া এখন শেষ, আর দেখা মানে না, বুঝছো নি? ইটা মানে না। দরকার পড়ে যদি এ বেটি ভালা মানুষ থাকইন না, বেটিয়ে জামাইর গোসল দিতে পারে, বেটিয়ে জামাইর গোসল দিতে পারে, কিন্তু বেটায় দেওয়াটা অসুবিধা, তোরা অসুবিধা আছে। এখন তো না দিলে তখন দিতে পারে, বুঝছেন? বেটায় দেওয়া তো অসুবিধা আছে, ভালা মানুষ তাহলে দেওয়াওয়ালা, আর তোমার গিয়ে বেটিয়ে জামাইর গোসল দিতে পারে, বুঝছেন? তো ইটা আমরা বুঝি না, অনেকটা জিনিস আমরা জানি না। আল্লাহ পাকে পরওয়ারদিগারে আলমে আমরা সহি সময় দান করুক, আল্লাহুম্মা আমিন। আমরা 27শা সিন্নি লাগিয়া, আমরা 40শা সিন্নি লাগিয়া, আমরা তোমার গিয়ে, তোমার বাপর খাতে করলে নিয়ে দিই, তোমার গিয়ে তোমার তুকাইতে তুকাইতে শেষ, ইটা তোমার ইন্দুয়ানি হয়েছে। আমি বুঝাইলে আপনারা বুঝবা। আগে যে সময় ঘরো ইয়ান দেওয়া অইতো, হতাশা রাখতাম। ওরা তোমার গিয়া কোনাত ইয়ান দিয়া, ইয়ান দিয়া, দিয়া, অনো তোমার গিয়া আমর ডালে বান্ধা অইতো। এবারে তীর ধনুক দেওয়া অইতো, আসান আমি তা বলছে। তীর ধনুক দেওয়া অইতো, আর তোমার শালদুয়া দেওয়া অইতো, আর তলে লোয়া লাক্কর দেওয়া অইতো, বুঝছো নি? লোয়া লাক্কর আংটা কিতা কিতা দেওয়া অইতো, ইতা কিতা জানো নি? ইতা বুঝছো নি? আমরা তো মঙ্গল কাব্য একটা বই আছে, হিন্দু ধর্ম মঙ্গল কাব্যর মধ্যে বই আছে, পুরানা রসুল। ঈশান কোন তো ঈশান দেবতা থাকে, হিন্দুর ঈশান দেবতা ঈশান কোন থাকে। আর তোমার ওই তীর ধনুক অইলো রামর তোমার গিয়া রে প্রতীক, রামর তীর ধনুক। আর ইনো যে তোমার আমর ডাল দেন, কোন লক্ষ্মী ফেসা, লক্ষ্মীর বাহন অইলো ফেসা, লক্ষ্মী দেবতা ফেসা না অইলে উড়িতে পারেন না। উড়ে উড়ে তাই ওতে ওগু যেন বইতো, ওগে বিটিতো, আমরা তোমার তকদিরটা বালাই হতো, ওলা মানুষের ঘুমা রাখে। আর তলে কিতা, বুঝছো নি? বিশ্বকর্মা প্রতীক অইলো তাই লোয়া লাক্কর দেবতা, এর লাগি ও তলে তোমার লোয়া লাক্কর দেওয়া অয়, বুঝছো নি? ওলা হইতো না, জানো আমি বলছি। আমিও মসজিদে জুমার নামাজ পড়ি আইয়াও, অফিস করে ইয়ান দিছে, আমার ফুয়া দল তুলতে বলে যাই, বিসমিল্লাহির রহমানির রহিম। ওইও আমি তোমার ইটর গাড়ি আইসাইলাম দেই, ইটর গাড়ি দৌড়ি যায়। এক সপ্তাহ বাদে বাড়ি গেছি। এক সপ্তাহ বাদে আমি যাইছি। এই সময় তো আমি, এই যে তোমার মোবাইলও নাই, আর যোগাযোগও নাই, পার্সোনাল গাড়িও নাই। যে তোমার কি হয় গেলে আর হয় তুই হওয়ার বাদে, হওয়ার বাদে, হওয়ার বাদে, ওলা তোমার গিয়ে ইয়া 5-6 দিন বাইরে যাও। তে ওলা দিন কিছু আল্লাহ দাম চলি আজ 20-22 বছর হয়ে গেছে, কোনো অসুবিধা হবে না, বুঝছো? মানুষ ইলা হইলে হতা ফিরিব, হতা হইলে হতা ফিরিব, বুঝছো নি? আর তোমার কিতা বড়ই পাতা, কিতার পাতা আনি তোমার কি নানান বড় সব করতা, দৌড়ি গাছ আনতে ইতা আমরা বুঝছি না। এই যে 40শা যে, আমি নিজে দশা পালি উত্তর, মসজিদে পড়া থাকলাম, তোমার কি আমি তোমার রাজগাড়ও যাচ্ছে, বুঝছেন? আমরা মুসলমান মানুষের দশা পালি, ভোট দিতা, আর কিতাব হইতা, হেন কিতাব হইতা, হেন কিতাব হইতা, ওটা দশা পালা, ইটা আমরা মা বাপ আগে আগে এনজয় করতাম। বদরুদ্দিন সাহেব কইছেন যে, ঠিক আছে, তাই এক কথা মা ঠিক আছে। আগে চাও, এনআরসি ওর খালি মিয়া লাগা, মিয়া লাগা, একজন লস্কর মজুদার সাথে কেউ নাই, সব মিয়া মানুষ, বুঝছেন? মিয়া মানুষ। মঈনুদ্দিন চিশতি রহমতুল্লাহি তাআলা আলাইহি ছিলায়, এই ভারতর মুসলমান অকল, মুসলমান অইলা রে ভাই অকল, তান চেহারা চাইয়া এই যে 70,000 মানুষ মুসলমান অইছে, কউক্কা সুবহানাল্লাহ। যেদিন তান তোমার গিয়া ইয়া পানি বন্ধ করা অইগেলো গিয়া যে জালিম বাদশায়, ওই সময় তাইন একটা কেরামতি দেখাইলা, কইলা, "যাও, আমার হুজুর গুটি দিয়া আনোর সাগর থাকি থোড়া পানি আনো।" আনোর সাগর থাকি এক বুন্দা পানি আনছইন, আস্তানা সাগরর পানি হুকাই গেছে, ও সুবহানাল্লাহ, আর পানি নাই। বুঝছেন, দুদিন তো গার মধ্যে পানি নাই। কোনো একটা মানতে পারি নাই। আজকে তানকে নতি স্বীকার করিয়া, বশ্যতা স্বীকার করিয়া, মঈনুদ্দিন চিশতি রহমতুল্লাহ তাআলা গেছে, 70,000 মানুষ মুসলমান অইছে, সুবহানাল্লাহ। মুসলমান বীর যাইলো, আর তুমার যখন আমরার লগে সিলট যুক্ত আছলো, তখন তুমার গিয়া শাহজালাল মুজাররদে ইয়ামনির উসিলায় তুমার গিয়া পূর্ব সিলটর মানুষ, পূর্ব তুমার ভারতর মানুষ, সারা মুসলমান অইছে, সুবহানাল্লাহ। এর লাগি ওটা রসম, ওর পুন্না রসম ওটা রইছে, ওটা ছাড়ি দেও, বুঝছো নি? ইটা লাগি ইতস্ত করিও না। আল্লাহ রব্বুল ইজ্জতে আমরা সাচ্চা মুসলমান বনবার তৌফিক দান করুক, আল্লাহুম্মা আমিন। তুমি তান ভালো মতো চিন্তা করো। খানকায় এমন চা, বছরে একবার নিরাউলির ওয়াজ অয়, আমরাও ডিপার্টমেন্টর মানুষ, অনন্তর কতখান হাওয়াত, কতখান জমিন মাতিলাম, আর এর গাড়ি ভাড়া দিয়া তো হাজিয়া দিয়া বলা হাইয়া বাড়ি বাড়ি বেনা দিয়া আইলাম। কতখান লাগলো, কতখান না। বুঝছেন? বাদর দিকে বেরি, বেরি দিকে যা, এটা ওয়া, কালকে ওয়াজ শুনে। মাতিস না, আমার বাড়ি কাছে ওয়া কাছে সিবিজি বলছে, মাতিতে আয় না। মাইক প্রদান করাইছে, মাইকিয়া দেখা দেখা করে, কোনটা না গেছে। ইবেরি দিকে এলা। এ রে বা, এখন ওয়াজ কিতা শুনলাই? কিতা ওয়াজ? ওরা হাত করে ওয়াজ। ও, তা করাই। আমি ইতা ওয়াজ করি, আমি নবীর দাঁড়াই দেখাতে। বুঝছেন? ইতা ওয়াজ করি আমি দাঁড়াই দেখাতে। ইতা তো পর্দার ওয়াজ হইছে, তুই আর পর্দা হলো বন্ধ দিতে পারবে না। ইতাও তো তার ওয়াজ হইব, তার ওয়াজ করছে, ইতা ওয়াজ দাঁড়াই। ওলাখান ইতা নেরাউলির ওয়াজ, ইতা পড়া নাই। খানকাই আমলর পড়া নাই। বেহেস্ত যাইবার লাইন কুনা কুনি যেতা ইতা নাই। আল্লার নবী কুনা কুনি বেহেস্ত যাইবার লাইন বাতাইয়া দিয়া গেছইন। কইছইন, তুমি তান পড়ো সূরা ইখলাসে, যে ইখলাস পড়লে, তিনবার পড়লে এক কোরআন খতম, 10 পড়লে জন্নত বালাখানা। উমর ফারুক রাদিয়াল্লাহু তাআলা লিখলা, ইয়া রাসূলুল্লাহ, বহুতে বালাখানার মালিক অইযিবো। 10 বার পড়লে যেতে বালাখানা অয়, বহুতে বালাখানার মালিক অইযিবো। আল্লাহ বলে, হ্যাঁ, আল্লাহ বহুত দয়াল, বহুত মেহেরবান। নমাজ পড়লে তারেও আল্লাহ বাতাস দিতা, তারেও আলো দিতা, তারেও রিজিক দিতা, তারেও পেটর বাথরুম করিতা, তারেও পেশাবর, পায়খানা অর, বাচ্চা অর, সব কিছু আছে। আল্লাহ মেহেরবান, দয়াল, আল্লাহর কাছে কোনো জিনিসের কমি নাই। এর লাগি মুসলমান অকল, খানকাই আমল জারি রাখো, যে কয়জন আছো টিকিয়া রইবা, আল্লাহ তৌফিক দেউক, আল্লাহুম্মা আমিন। এ কিন্তু আশি উৎপাতি আছে, যে কোনো অবস্থায় পিছলাইবার চেষ্টা করবো, হরাইবার চেষ্টা করবো, ইগু তার ধর্ম, ইগু তার কাছে, তার মধ্যে বহুত ইলিম আছে। এ কইছে আল্লাহরে, তোমার একজনরেও আমি তোমার বেহেস্ত দিতাম নায়, তোমার গিয়ে বন্দারে আমি বেহেস্ত দিতাম নায়। হ্যাঁ, তার কারণে, যে আদমর কারণে আমি তোমার চিরতরে অভিশপ্ত হইলাম, মলউন হইলাম, আমি জাহান্নামী হইলাম, সবরে আমি জাহান্নামো নিয়া ছাড়িব। আল্লায় কইলা, "রে বন্দা, তুমি পারতে নায়, পারতে নায়, কিতা লাগি? আমার বন্দা যে সময় তওবা করি লইব, এখানে আসমানে জমিনে গুনাহ করিয়া যদি শিরিক ব্যতীত তওবা করিলায়, আমি আল্লাহ রহমানুর রহিম, গাফুরুর রহিম, আমি তারে মাফ করিলাইমু।" কউক্কা সুবহানাল্লাহ। তওবা করিয়া যে মানুষ মারা যায়, এই মানুষ জন্নতি। আমরা যখন মানুষ মক্তব হই যাই, উবাইয়া আইলে জিগাইলে, "আব্বা জান, আমারে চিনছো নি?" না, কোরআন নাই। মানে সব খাওয়া গেছে। যদি গেছি, সে হই যায়, "না রে, এগু তো বাপে আর কারো চিনেন না, অত লাগছে, গেছে অত না তোমার গিয়া। ও তো মসজিদের ইমাম একজন আল্লাহ বার, কোনো মেসেজ আনিয়া দিয়া, এই তোমার হইতা। এই নো ভালা আমার তোমার কোন লাইন জানি না।" এই নো হইছে, ও কোনো মতে কোনো তো হরাই দেখে না। এই সময় এর তোমার মানুষ চিনে না, কোনটাও না, হুশও নাই, বুঝও নাই। ইটা আমরার ভুল বুঝাবুঝি। মানুষে তওবা করতো জ্ঞান বুদ্ধি থাকতে, হুশ বুধ থাকতে, সবরে চিনে, সবরে বুঝে, সব তার হুশ আছে, তার মনে হইতো, আমি জোয়ান কিন্তু গুনাহ করছি, বুড়া কিন্তু গুনাহ করছি, রাইত কোন গুনাহ করছি, দিনো কোন গুনাহ করছি, সবটা গুনার কথা ইয়াদ হইতো। আর ও কথা আল্লাহর কাছে জাহির করিয়া তওবা করতো, বইল তওবা হলো, সুবহানাল্লাহ। আল্লাহ কইন, যে বন্দা যে আসমানে জমিনে গুনাহ করে রে, ইবলিস, তুই হুন আর আমার কাছে গিটগিটাইয়া কান্দিলায়, তওবা করিলায়, আমি আল্লাহ কেউরে পরোয়া করি না, আমি কেউরে তোয়াক্কা করি না, আমি আমার বন্দারে মাফ করিলাই। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরারে তওবায়ে নসুহা নসিব করুক, আল্লাহুম্মা আমিন। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আমার মা বোন অত দয়া, অত মেহেরবান, অত তোমার দিল নরম, ও কত নিয়ে রে, ওই কান্দতে গেছে, না পাওয়া বেশি। আইয়া রে আমার পরিবারটা কইতা, হুজুর, অত তো ওর বহুত দূরে থেকে আইছি। তারা তওবার খাঙ্গাল, নফল রোজার খাঙ্গাল, নমাজর খাঙ্গাল, এত দিল নরম, এত দিল নরম। আমি কইছি, তোমার তো সৌভাগ্য, দুনিয়ার সারা বেটিন্তর আগে তোমার গিয়ে খাদিজা রাদিয়াল্লাহু তাআলা আনহা আল্লার নবীর উপরে ঈমান আনছইন। বেটিন্তর দরজা অত বেশি, মানষে ভুল বুঝে, মার পাওর তলে বেটাইন্তর জন্নত, ফুয়াইন্তর জন্নত, সব মানষর মার পাওর তলে জন্নত, বাপর পাওর তলে কইছইন না, মার পাওর তলে জন্নত। অলাখান মার দাম, বেটিন্তর দাম। অউয়াল পয়লা তুমি জানিয়া নেও, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঈমান আনছইন, খাদিজা রাদিয়াল্লাহু তাআলা আনহায়। বেটাইন বেটিন নির্বিশেষে হকল আগে, এরলাগি দুনিয়ার যত মানষর ঈমান অয় এক পাল্লার মধ্যে তুললে, খাদিজা রাদিয়াল্লাহু তাআলা ঈমানর পাল্লা একলা অতখান অইবো। সুবহানাল্লাহ। যত দুনিয়ার নবী অকল আইছইন, তুমার গিয়া আদম আলাইহিস সালাম, মা হাওয়া বাদে আর যত তুমার নবী অকল জমিনর মধ্যে আইছইন, সমস্ত কে সমস্ত, অলা বেটি জমিনো আইছইন, কেউ আসমান থাকি পড়িয়া নবী অইছইন না। বেটিন্তর দরজা এত বেশি। আমার একিন আর বিশ্বাস, যত বেটি মানুষ কেন তফসিরর মধ্যে আয়, তা একজন ডালা জুজুবতা নাই। আল্লার নবীর তুমার হাদিসর আমি একিন করি কইয়ার। ইতা একজন তারা যারা গুতগুতাইয়া কান্দি হাড়ি জাগা ভিজায়, আমার জিন্দেগিত এক বেটা মানষে পারতো নায়। এ বেটা মানষর দিল গলিত নায়, বেটা মানষে পারতো নায়। মাই ফাতিমার ঘটনা কইয়া দেখো, জবর ঘটনা কইয়া দেখো, এটা একটা করুণ ঘটনা কইয়া দেখো। তারা তুমার হাড়ি জাগা ভিজাইয়া তুমার শেষ, আর এর বাদে কত কান্দা যে কান্দিবো, আল্লাহ তারা কবুল করুক, আল্লাহুম্মা আমিন। যত বেটা মানুষ জমিনর মধ্যে আমরা আইছি, হাফিজ সাব, মুলই সাব, মুফতি সাব, সমস্ত সাব অকল বেটি মানষর ঘর থাকি আইছে। মা অকলর দরজা বেশ, এ অকল মা অকলর দরজা বেশ। আল্লাহ পাক পরওয়ারদিগারে আলমে যত মা বইন অকল জমিনর মধ্যে আছে, সমস্ত আল্লাহ কবুল করুক, আল্লাহুম্মা আমিন। আর আমার তফসির জমাতর যে সমস্ত মা বইন অকল এত দূর দূরান্ত থাকি গরমর মধ্যে, ফাগর মধ্যে, পানির মধ্যে, মেঘর মধ্যে আয়, এখন সমস্ত ইউনিফর্ম লাগাইছইন, বুরকা লইয়া আইন, আল্লাহ পাকে তারা কবুল করুক, আল্লাহুম্মা আমিন। মাই ফাতিমার লগে তারা হাশর কান্দা করুক, আল্লাহুম্মা আমিন। সাব অকল, বুজুর্গ অকল, আপনাইন্তরে আমি কিতা কইতাম, কিছু মানুষ আছে, কোনো আমি তো বুঝাই তুমার মন রাখার জন্য, বুঝছো নি? আমার শয়তানের রাস্তা খালি হয়, তুমি ওয়াজো গেলে গাড়ি ভাড়া দিন মাসে হতো, হাদিয়া দিন হতো, তো বুঝা লাগে, ভালা লাগে না, তুমি যাচ্ছ ওয়াজো গিয়ে কিতা করতায়? শয়তানের রাস্তা মাতিছে। নফসর লগে শয়তানে ইয়ার মাথা। এত বেমারি মানুষ, আর তো তুমি কে করতে কাম ফালাই যায়। কেউ ফোন পয়সা পাইতো নায়, কেউ দোকানো বইয়া আড্ডা মারবা পাইতো নায়। তুমি কিতা লাগি না, কিতা না, ইটা আমার লাগি ইমতিহান। আল্লার নবী ফরমাইছইন, হুনো, আফজালুল জিহাদে জিহাদুন নফস, আও কামা ক্বালা আলাইহিস সালাম। আফজাল জিহাদ অইলো নফসর জিহাদ। নফসে উল্টা করবো, তুমি তা বুঝো তাই। নফসে উল্টা করবো, তাও গুয়ান, তখন না অইলো জিহাদ। ওগুনা এখন জঙ্গে বদর নাই, জঙ্গ উহুদ নাই। এর লাগি আমি বলি, না, না, আমি যেতাম, ইদিকে আমি গাড়ি গেছে, ইদিকে আমি আটিয়া গেছি। ইদিন আমি মনে মনে আমি আটিয়া গেছি, ওই যে মাওলা মুজাহিদা। জি অয়, আমি আটিয়া গেছি। গিয়া যেন হাসালো গরু। আমি তুমার নাম কইতাম, বাড়িত জোয়ান জোয়ান হন দোকানো বইয়া আড্ডা মারো। পাল্লা পাল্লা মানুষ আইছইন, বুঝছইন? দূর দূরান্ত থাকি মানুষ আইছইন, তারও মানুষ তার দোকানো বইয়া আড্ডা মারে। আমি মনে মনে আমি কইলাম, আমার শয়তানরে কইলাম, তুমি কইছো বা ঠিক আছে, কিন্তু এরা তো তুমার আবু জাহেলর পার্টির মানুষ। এরা আবু জাহেলর পার্টির মানুষ, আবু লাহাবর পার্টির মানুষ। আবু জাহেলে নবীজিরে ঠেকাইবার লাগি কইছে, "ও নবী, তুমি তো সবতা পারো, আল্লার নবী নি বলে অয়। তুমি আল্লার নবী নি, বেশক তুমি আল্লার নবী। তুমি পারবায় নি আসমানর চান্দরে দুই টুকরা করতে। জমিনো তো বউততা দেখলাম, আসমানর চান্দরে দুই টুকরা করতে পারবায় নি।" বুঝছো? আসমানর চান্দ যদি দুই টুকরা অই যায়, তাহলে তুমি আল্লায় পারবা, আল্লায় পারবা, তাহলে তুমি ইমান আনবায়, ইটা কেন হয়? আর দুনিয়া বাকি আর উঠবে যে আসমানে নিয়ে গেছো তুমি, আর তুমারে কোনো বাদ দিয়া দিবে। আমরা সবে তুমার ইমান আনবো। আর সারা সারা। ও আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইলা, "ও আবু দল তুমি তাইন শুনো, ও আবু লাহাবর দল তুমি তাইন শুনো, উমাইয়া ইবনে খলফ, উকবা, সাইবা তুমি সমস্ত শুনো, আমি মুহাম্মদে পারতাম নায়, আব্দুল্লাহর ফুয়া মুহাম্মদে পারতাম নায়, যাইন আসমান জমিন সৃষ্টি করছইন, চান্দ সূরজ সৃষ্টি করছইন, চান্দর মালিক যাইন, তাইন চাইলে পারবা, আমি তান উপরে ভরসা করি কইয়ার, তুমি তাইন হুনো। আয় আল্লাহ, আমি যদি আল্লার সত্য নবী অই, দ্বীন যদি সত্য অয়, ইসলাম যদি সত্য অয়, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলতে ইশারা করছইন, ইশারা করার লগে লগে চান্দ এক টুকরা গেছে তুমার গিয়ারে পশ্চিমে, এক টুকরা গেছে পূবে, দুই বায়দি দুই টুকরা অইয়া গেছে গিয়া।" আবু জাহেলে কইলো, "রে, যদি ইলা জাদু এটা দুনিয়াত চলতো যে আসমানো জাদু চলে। দুনিয়াত চলতো যে আসমানো জাদু চলে, সব ভাগ হরো, ইনো রইল মোর ভাই।" অত কইলো। ইলা আইজ মানুষ আছে, বালা মাতে হুনতো নায়, বালা মাতে বুঝতো, ইটা তুমি বুঝতায়। কারণ তুমার লক্ষ্য অইলো আল উলামা ওয়ারাসাতুল আম্বিয়া, উলামা আম্বিয়া কেরাম উত্তরাধিকারী, আম্বিয়া কেরামর কাম কেরা দ্বীনর মাত মাতা, ইটা খাওয়া, পাথর খাওয়া, সমালোচনা হুনা, মানুষর গাইল খাওয়া, ইগু তুমি বরদাস্ত করি দিতা, ইগু তুমার ধর্ম। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে রাস্তা বায় যাইতা, বহুত মানষে তানে তুমার গিয়ারে ঘরো যাওয়ার যে দিত, আর ওটা তান উনি ইটা মারি ফালাইতো, হায় রে হায়, আল্লারে বদদোয়া দিতা না। আল্লার নবী বদলি দিছইন। তারপর জমিনো মারতে মারতে যে সময় আল্লার নবী 70 জাগা জখম অইলো, আর এর বাদে রক্ত পানি পড়ি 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 জুতার মধ্যে জমাট লাগলো। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বদদোয়া দিলা না, জিব্রাইলে লগে কইতা, "আল্লাহুম্মা ইহদি কওমি ফাইন্নাহুম লা ইয়ালামুন।" ও জিব্রাইল, তুমি আমার লগে দোয়া করো, আল্লাহ আমার কওমরে হেদায়েত করিয়া দেও, তারা জানে না, বুঝে না, অবুঝ বেবুঝ। সুবহানাল্লাহ। এই অইলো নবীজির আদর্শ। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরা সমস্ত কঠিন জিনিস আছে, ওটা হন্তা আমল লইয়া আরিয়া দুনিয়া থাকি যাইবার তৌফিক দেও। আল্লাহুম্মা আমিন। ও তো 12 রবিউল আউয়াল আয়, দেখবা এমনে কুন্তা নাই, জুলুস বার করি চিল্লাইয়া বিল্লাইয়া, যেটা আবু বকরেও করছইন না, উমরেও করছইন না, উসমান গনিও করছইন না, আলী কারামাও করছইন না, কুনু সাহাবে নাই, কুন্তার মন গড়া একটা বার করিয়া, যেটা তার শয়তানে তুমি উৎসাহিয়া মানুষরে দে, আল্লাহ বিল্লাহ নাই, কান্দা কাটিত নাই, নিজর গুনার ইয়াদ নাই, কিলা জাহান্নাম থাকি বাঁচতাম, কিলা আগুন থাকি বাঁচিতাম, কিলা ফুলসিরাত পার অইতাম, কিলা তুমার জন্নত অইতাম, ইতা কুনু চিন্তা নাই, কুন্তা নাই, দেখা নিজর উপরে। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরা সঠিক ইসলাম বুঝবার তৌফিক দেও। আল্লাহুম্মা আমিন। اللهم صل على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন, "আয় আবু বকর, যেদিন আমি তুমার গিয়া হিজরত করমু, তুমি আমার লগে থাকবায়। যেদিন আমি হিজরত করমু, তুমি আমার লগে থাকবায়।" আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু বাড়িত গিয়া আসমারে কইছইন, তান হুরু ফুড়ি আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে কইছইন, আল্লার নবীয়ে ফরমাইছইন, যেদিন তান হিজরত করবা, সেদিন আমারে লগে লইয়া যাইতা। আল্লাহ। আসমা রাদিয়াল্লাহু তাআলা প্রত্যেক দিন নবীজির খানি বানাই, নাস্তা বানাইয়া বার চাইতা। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ঘুমাইতা, দরজা দাঁড়িয়ে কান পাতিয়া রইতা, কোন সময় আইবা, নবীজিয়ে ডাক দিবা, লগে লগে আমি জবাব দিতে না পারলে আমি তুমার বেয়াদব অইবো, আমার জীবন তুমার গিয়া কামিয়াব অইতো না। এর লাগি আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ঘুমাইতা না। যেই দিন তুমার আবু জেহেলর তরে কইলা রে, ইলা মুহাম্মদরে পারা গেছে না, ঘর বেরো, আর ঘর বেরিয়া যে সময় নবীজি ঘর থাকি বারইতা, বারইবার সময় তুমার এক টুকরা ঘরর ভিতরে অইতো, এক টুকরা বারে অইতো, ওলাখান তুমার গিয়া ছেদ মারিতা না, কাটা অইতো, কউক্কা নাউজুবিল্লাহ। ওলা দুই টুকরা করা অইতো, আধেখান ঘর অইতো, আরেকখান বারে অইতো, ওলাখান তুমার গিয়া ওই হালাক করা অইতো। তাতে ইতিহাসো লেখা অইতো যে আবু জেহেল ওলা বুতাও, মানে এক টুকরা বারে, এক টুকরা ঘর, তুমার গিয়া ওরা কাতল করা অইছে। নাউজুবিল্লাহ। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জানিলাইছইন খবর জিব্রাইলর মারফতে, তাইন কিতা করছইন, তান বিছনার মধ্যে আলী কাররামাল্লাহু ওয়াজহাহুরে থইছইন, আর লগে কইছইন, "আলী, তুমি শুনো, যত মানষর আমানত তুমার গেছে আছে, কেউরর সোনা, কেউরর রূপা, কেউরর টেকা, কেউরর পয়সা, কেউরর গয়না, ওটা দেখা আছে, নাম লেখা আছে, জায়গায় জায়গায় তো পৌঁছাইয়া তুমি বাদে হিজরত করি মদিনাত যাইও।" আর তার চতুর্দিকে বেড়াউট করিবা। চতুর্দিকে বেড়াউট করি বইয়া আর চিন্তা করতা, কোন সময় ফজর লাগতো, নবীজি বার অইতা, তারা এসে দাঁড়িয়া দুই দুবাই দুই টুকরা করতা। রাখে আল্লাহ মার, মারে আল্লাহ রাখে, আল্লাহ পাকে রাখলে কেউ মারতে পারে না। এই সময় আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কিতা করতা, চিন্তা করতা, চতুর্দিকে আগে, ঘরর চতুর্দিকে তুমার গিয়া আবু জেহেলর পার্টি তুমার গন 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 করতা, কিলাখান মৌজ করতা, কিলাখান নবীজিরে কাটা অইতো, বাটা অইতো, এই সমস্ত আলোচনা বিলোচনা করতা, নবীজি হুনরা। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লার নবী এত একিন, এত বিশ্বাস, আল্লার নবীর কাছে জিব্রাইল আইয়া কইলা, "ও আল্লার নবী, তুমি ভয় পাইও না, তুমি ডরাইও না, তুমি পড়ো, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রাহমানির রাহিম, ইয়াসিন ওয়াল কুরআনিল হাকিম, ইন্নাকা লামিনাল মুরসালিন, আলা সিরাতিম মুস্তাকিম, তানজিলাল আজিজির রাহিম, লিতুনজিরা কওমান মা উনজিরা আবাউহুম ফাহুম গাফিলুন, লাকাদ হাক্কাল কাওলু আলা আকসারিহিম ফাহুম লা ইউবসিরুন।" আতে করে মারিল। ইয়া ফু দেও। আর ফু দেও, শাহাতিল উজুহ। আল্লায় কইছইন, ও তানে কি রাখছে, কিভাবে বেড়া, কিভাবে বেড়া, কিভাবে বেড়া, দুয়ারো বংশ দিব। গরুর মাঝে আমরা যখন বলি, "এটা মারি, বারে মানুষ ওটা কিতা লাগবে? বারে মানুষ আমি এটা কিতা হইতো?" কিন্তু একিন দেখো, তানে কইছইন, "তুমি তুমার শাহাতিল উজুহ হইয়া আরিয়া, আর তো বালি উন কংক্রিট ফু দিয়া, ইটা মারো।" নবীজি আল্লাহর উপরে একিন আর বিশ্বাস করিয়া, ফাহুম লা ইউবসিরুন পর্যন্ত পড়িয়া আইয়া, তুমার গিয়ারে কংক্রিটর মধ্যে ফু দিয়া মারছইন ইটা। ইটা মারার লগে লগে আল্লায় কইছইন, "ওরে বাতাস, তুমি হুনো, একটা বালি জমিনো পড়তে দিও না, একটা বালি জমিনো পড়তে দিও না, সারাকে সারা নিয়া দিয়া আবু জেহেলর পার্টির চকুর মধ্যে নিয়া হারাইয়া দাও।" সারাকে সারা, তলে দিও বেড়া, ডাইনে দিও বেড়া, আগে দিও বেড়া, বাবা দিও বেড়া, চতুর্দিকে বেড়া আর বেড়া। কিন্তু গরম মাঝে ইটা আল্লাহ বালি কোন গেল কিনা, কেরামতি দেখো। ও সমস্ত বালি গিয়া দিয়া, তুমার গিয়া পড়লো গিয়া দিয়া, আবু জেহেলর পার্টির চকুর মধ্যে। চকুর মধ্যে বালি পড়লে কিতা অয় আপনারা জানইন? চোখ কুচলানি আরম্ভ অইলো। চোখ কুচলানি আরম্ভ অইলো। আল্লাহর নবী করে ওয়াজ, আল্লাহর নবী জিবরিল হয়তো তামশাটা দেখো না কিতা। এর বাদে আল্লাহ তাআলা চকুর মধ্যে তুমার ঘুম ঢালিয়া দিলা। এগিয়ারে করে অতরণ, কি অতরণ, ওই যে সবর। ওই যে কইলা, এই চোখ লাড়ালাড়ি করো না, লাড়িলে আর বেশ বেশ কফ কফ করবো। চোখ মুজিয়ারে বইরো, চুম মারি বইরো। চুম মারি বইলে চোখে লড়ালড়া করতো না, দুঃখ পাইতা না, বিয়ানি তুমার কারবার করবো। বুঝছেন? ও তো রাইট হয়ে যাবে। ওই সময় আল্লাহ পাকে ঘুমরে কইলা, "রে বা ঘুম, আবুলির চকুর মধ্যে তুমি গিয়া ঝাঁটা মারো।" ঘুমে ঝাঁটা মারলো, ইগু পড়ছে ইগুর বাড়ি, ইগু পড়ছে ইগুর ঠেঙ্গেদি, গঁত গঁত একিয়ারে ঘুমাই যায়। ওলা ঘুম আইছে, হে তুমারে বাজু লেগে গেলে বুঝবায় না। ওই সময় দেখা গেল, ওগুর না আর হগুর ফার মুড়া, হগুর কপালর উপর হগুর ফার মুড়া, বুঝছেন? ওলা ঘুম দিতে ওলা পড়ছে। আল্লাহ কইল, "নবী, এখন তুমি বারো যাও, এখন তুমি বারোইয়া যাও, আর কোনো অসুবিধা নেই। এখন তুমি বারোইয়া যাও, আর কোনো অসুবিধা নাই।" ওই সময় কিতা অইলো? আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আলী কাররামাল্লাহু ওয়াজহাহুরে মানুষর আমানত উতা সামলাইয়া দিয়া বুঝি মালাম যে আমানত কি জিনিস, বুঝাই কথা মাসে তান মারতা বুঝে, কিন্তু তারার আমানত উতা উতা জায়গায় জায়গায় সামলাইয়া তুমি মদিনায় যাইও। ও আলী, তুমি ও বালা মতো হিসাবে কিসাবে কি করো, আমার তো গন্ডগোল হয় না জানি, সমস্ত আমানত সামলাই দিয়া আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘর থাকি বার অইলা। আল্লায় কইলা, "ডরাইয়া যাইও না, তারা তুমার গিয়া দিয়া কুন্তা করতা পারতা নায়, বেটা লাখান বাহাদুরর লাখান তুমি যাও।" তারা রাগর আগা গিয়া আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বার অইয়া আইলা, তাকে উঠে রে পাইল না, সুবহানাল্লাহ। ওজর পর্যন্ত এক ঘুমে তারা রইলা, মত ঘর দেখাই ঘুমে যা। তাইন গিয়া যেই মাত্র গিয়া আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আই গেছে। আয় আবু বকর, আস্তে আস্তে। কল কই, ইয়া রাসূলুল্লাহ, হাজির। কই, আয় আবু বকর, আশ্চর্য, আমি ডাকতে দুপুর লাগিলা। ইলা যে সময় আমি আইছি, মানুষ কই ডাকিতে ডাকিতে দুয়ারো দৌড়াইতে মাঝে হয় না। তুমি হাজির অইয়া দেখিলা। আমি বলি, ইয়া রাসূলুল্লাহ, যেই দিন আপনে কইছইন বয়ানো, আমার লইয়া আপনে হিজরত করবা, সেই দিন থাকি আইজ পর্যন্ত আমি ঘুমাই না। কোন সময় আপনে আইবা, আমারে হজাগ পাইতা না, বেয়াদবি অইবো, বেয়াদবি অইবো। আপনে নবীর আমি উম্মত অইমু কিলা, আপনে নবীর উম্মতর দাবিদার অইমু কিলা, এর লাগি আমিও হজাগ থাকি, আমার ফুড়ি আসমাও হজাগ থাকে, তাই তো নাস্তা বানাইয়া দি, আমরা লগে দিবার লাগি তৈয়ার থাকে। এর বাদে দুইটা ও সোয়ারি আনি আনি হাজির আছি, যেই দিন আমরা যাইতাম, বাদে ওখান দিয়ে আপনার লগে যোগাযোগ করা হইতো। সুবহানাল্লাহ। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আর আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ঘর থাকি বার অইছইন। বার অইয়া যখন কাবা শরীফ ছাড়িয়া যাইতা, ওই জানে আবু বকর, আমার জান খানো জ্বালা পোড়া দে, আমার জান খানো জ্বালা পোড়া দে, আল্লাহর ঘর দে থইয়া যাইয়ার, আমি কান্দে ফাউরিতে পারতাম না। আমি যত বিল যেতা চাই, পর পাকে, পর পাকে নবীজি উল্টা পায়ে আড়িতরা। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ফরমায়, ইয়া রাসূলুল্লাহ, আপনার পাওর মধ্যে পাথরে তোমাকে গুসা মারে, আপনে দুখ পাইতে আমার জানে বরদাস্ত আর না, আপনে আমার কান্দর মধ্যে উঠুন, আপনার আমি বইয়া লইয়া যাইমু। এ নবীর লগে 40 মর্দর কুওয়ত থাকে, অত তোমার জবরদস্ত শক্তি থাকে। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ফরমায়, ইয়া রাসূলুল্লাহ, আপনে আমার কান্দো উঠুন, কোনো অসুবিধা হইতো না, আল্লাহ তৌফিক দিবা, আপনারে নিতাম পারমু। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু নবীজিরে কান্দো লইছইন, আর তোমার চিন্তা করো মুসলমান মায়া কি জিনিস, উল্টা পায়ে, উল্টা পায়ে, উল্টা পায়ে আটিরা। অর্থাৎ এ মানষে বাড়ি দেখতো, মানে হওয়াই দিয়েছে, কি হয় না? তারা পথর ভুল হইতো, হওয়াই দিয়েছে। ওলা নিতে নিতে যে সময় কাবা দেখা যায় না, ওই সময় আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নামাইয়া দিয়া গারে সুরর মধ্যে গেছইন, গারে সুরর মধ্যে যাওয়ার সময় যে হইতে হলো ইনার, ওই সময় গারে সুরর মধ্যে গিয়া নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওই সময় আবু বকর আর আগে যাওয়া ঠিক না, অনো আমরা স্টপ দিলাই। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, ইয়া রাসূলুল্লাহ, আপনে উবা থাকইন, আমি তলে আমার এক জাবড়া দ্বিতীয় সাফ করি। বাই চান্স কোনো সাপ বিচ্ছু থাকে দি, আপনার বদনো কামড় আনলে আমরা কষ্ট পাইবা, তকলিফ পাইবা, আমি ওখান বইবার উপযোগী বানাইয়া দেই। তাইন তলে হামাইয়া, বালা মতো সবটা ঝাড়ু উড়ু দিয়া পাত্রী জাগা, সমস্ত সাফ করিয়া দিলেন, খানা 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 খানা। ওই সময় বদনর যে রুমাল আর মুন্না আছলো, অখান ছিড়িয়া, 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 যতটা ছেদা আছলো, সব তুমার গমন করি দিছইন। একটা ছেদা বন্ধ করা গেছে না, একটা ছেদা যখন বন্ধ করা গেল না, তো মনে মনে কইলো, "না, ফাড়মুড়া দি ডিবা দিয়া দিলামু।" আল্লার নবীরে ফরমাইলা, "ইয়া রাসূলুল্লাহ, তশরিফ আনউক্কা, গাতর সব ছেদা মারিছি, গাত পরিষ্কার করি লইছি।" ওই সময় আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লার উপরে তাওয়াক্কুল ভরসা করিয়া হামাইছইন। আবু সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, "ইয়া রাসূলুল্লাহ, আমার জানু মুবারক, আপনে ইতান দিয়া ঘুমাইন, আপনে যা কষ্ট করছইন।" তাইন বইয়া আছইন। আর ফরমাইতা, "ইয়া রাসূলুল্লাহ, আপনে যা কষ্ট করছইন, আমি তুমার বরদাস্ত করতাম পারি না, আপনে ঘুমাইন।" আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর জানুর মধ্যে মাথা দিয়া রিয়া ঘুমানি আরম্ভ করছইন। আজকে ওখানো থাকো, আমার জনা হইতে তো অসুবিধা হয়। اللهم صل على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. اللهم صل على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. আল্লাহ পাক আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা দরজারে বুলন্দ করি দিবা। উমর ফারুক রাদিয়াল্লাহু তাআলা আস্তা জিন্দেগি আমার সব নেকি দিলাইমু। হিজরত রাইত কোন নেকি দেয় না, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা খাওয়াইছেন, অনায় যদি আমারে দিলাইতা। অনায় যদি আমারে দিলাই, আস্তা জিন্দেগির সব নেকি আমি তানে দিলাইমু। সুবহানাল্লাহ। কত কষ্ট করছে। নবীজির নবুয়তি জিন্দেগি, তানে কান্দো লইয়া উল্টা পায়ে আটিয়া যাওয়া, আন্দাই যায়, আর তো পাত্তর কংক্রিট, ইটা তো সুজা হতা নি, ইটা সুজা হতা নি। এর বাদে যতদিন থাকি হুনছইন নবীজি তানে হিজরত করতা, রাইত ঘুমাইতা, কান খাড়া থাকতো, নবীজি কোন বেলা ডাক দিবা, যদি আমারে হজাগ পাই না, তা আমি তানে এশকর দাবিদার নাই, চিন্তা তো করে। আল্লাহ পাক পরওয়ারদিগার আলমে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু দরজারে বুলন্দ করি দিবা। আমরা সমস্ত আল্লাহ পাকে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর এশকর মতো আমরারে আশিক বানাইয়া দিবা। اللهم آمين. اللهم صل على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. آمين. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق على نبينا وعليهم الصلاة والسلام. আল্লাহ, তুমি এক, লা শরীক, তুমার শরীক কেউ নাই, তুমার সমতুল্য কেউ নাই, তুমার সমকক্ষ কেউ নাই। আমরার ইমানরে কবুল ফরমাও। আল্লাহ, তুমি আমরারে মুসলমানর ঘরো মুসলমান হিসাবে জন্ম দিছো, এর লাগি লাখ লাখ শুকরিয়া রে আল্লাহ। আল্লাহ, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরজারে বুলন্দ করি দাও। নবীজির খেদমতো আমরার তফসির জমাতর পক্ষ থাকি লাখ লাখ কোটি কোটি দরুদ ও সালাম পৌঁছাই দাও। আল্লাহ, নবীজির দরজার উপরে বুলন্দ করি দাও, আম্বিয়া কেরামর দরজারে বুলন্দ করি দাও, সাহাবায়ে কেরাম, শুহাদায়ে কেরামর দরজারে বুলন্দ করি দাও, আউলিয়া কেরাম, মাশায়েখে কেরামর দরজারে বুলন্দ করি দাও, আসাতিজায়ে কেরাম, ওয়ালিদাইনে কেরামর দরজারে বুলন্দ করি দাও। আল্লাহ, আজকে শুক্রবার কো রাইতে, ও আল্লাহ, আমরার মা বাপে অনেক কষ্ট করি দুনিয়ার মধ্যে আমরারে থইয়া গেছে, ইয়া আল্লাহ, মাইজিরে মাফ করো, বাজানরে মাফ করো, দাদারে মাফ করো, দাদিরে মাফ করো, নানারে মাফ করো, নানিরে মাফ করো, হউর হড়িরে মাফ করো, ফুফুনি মনাইন যত আছইন, সমস্তরে মাফ করি দাও। তারার কবর অকলরে জান্নাতে ফেরদৌসর বাগ বানাইয়া দাও। আল্লাহ, তারা আমরার আতর বাড়ি সওয়াব দেও আল্লাহ। আমরা নাপাক গুনাহগার অকলে তুমার গেছে খুজিয়ার। আল্লাহ, আমরার আত্মীয় স্বজনরে দুজখর আযাব দিও না, কবরর আযাব দিও না। আল্লাহ, তারারে তুমি মাফ করিয়া দাও। আল্লাহ, আমার খানকা ইসলামিয়ার মা বইনতরে মাফ করিয়া দাও। বড় কষ্ট করি তো গরম দূর দূরান্ত থাকি এত মোটা মোটা কাপড় লগি, এর উপরে আল্লাহ তুমার ডরে আর পর্দা করি বুরকা লাগাইন, তাই আইন দেবা আল্লাহ। আল্লাহ, তারার জিন্দেগির তামাম গুনারে মাফ করিয়া দাও। আল্লাহ, তারার উসিলায় আমরারে মাফ করিয়া দাও। আল্লাহ, আমার খানকা ইসলামিয়া তুমার বন্দা অকলর দিলর মধ্যে তো আশা মতো পুরা করিয়া দাও। বেমার আজাররে শিফা করিয়া দাও। নেক আমল লইয়া জিন্দেগি কাটাইবার তৌফিক দাও। যতদিন বাঁচি ততদিন তুমার নাম লইবার তৌফিক দাও। আল্লাহ, আমরার ধন, জন, মাল, সামান, আবরু, ইজ্জত, বিবি, বাচ্চা, আহল আয়ালর হেফাজত ফরমাও। الله خير حافظا وهو أرحم الراحمين. আল্লাহ, আগামী রবিবারে আল্লাহ, বহুত পয়েন্টে দের ভিতরে আল্লাহ, তুমার ফজল আর করমে তারা কামিয়াব করি দেও। মুসলমান ফুয়াইন ফুড়িন্তরে আল্লাহ, তুমি চাকরি নকরি দি মালামাল করি দেও। আল্লাহ, দেশে বিদেশে তো মুসলমান ফুয়াইন কোম্পানি আছে, আল্লাহ, তারারে তুমি হেফাজত ফরমাও। আল্লাহ, যত মানষে দুশমনি করুক না কেন, আল্লাহ, তুমি নেক নজরে দেখো রে আল্লাহ। আল্লাহ, তুমি নেক নজরে দেখো রে আল্লাহ। জালিমর জুলুম থাকি, দুশমনর দুশমনি থাকি, খবিসর খবাসি থাকিয়া, উপরি আলা বলা জিন গুসা আসর থাকি, জাদু টুনা থাকি আমরারে হেফাজত ফরমাও। ইয়া আরহামার রাহিমিন, بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. لا إله.